কটাই মিয়া, হাড়াও চাই। কই যাইতায়? কিতা বা অলি ভাই, তোমারে বড় সুন্দর লাগে। দিন দিন খালি সুন্দর অইয়া যাইতে। চাচা নয়া প্রেমে পড়ছইন বা কটাইচ্চা, এর লাগি সুন্দর লাগের। দূর বেটা, পাতলামি মারিস না। আমার ইতা করার সময় আছে নি? এরে হুনো অলি মিয়া, প্রেমো পড়তে সময় আর বয়স লাগে না, হাতার জানলে যে কোনো সময় পড়া যায়। আচ্ছা যাও, তোমারে যে কামে খাড়া করলাম, এক কাম করো, আমার আর তোমার বাড়ির রাস্তাটা, দুজনর তো আল্লায় পয়সা কম দিছে না, তার মানে কাম করাইলে না কেনে? ওরে বো কটাইচ্চা, ইখান হাছা, মেঘ দিলে আটা যায় না, পিছলা খাইয়া পড়ি যায় মানুষ। হাছা কথা কইছো, কিন্তু কিলা করাইতাম, মতে তো এক হাত্তা ছাড়ে না। ওবা, কিলা ছাড়মু? অউ জাগা লইয়া মাইর করি আমার বাপ কয়বরো গেছইন। অনে কাম কর, তুইও যাগি কয়বরো, টানতে টানতে কার শরীর আটাই ফালাইছ। ওই, ওই, তুমি দুনিয়াত থাকি গেলেগি, আমরা সুযোগে রাস্তা কান্দা সুন্দর করিলিমু। হুন রে বাবা মতই, রাস্তাঘাটো নানি, আমি একলা আটতাম না। ই রাস্তাঘাটে তুইও আটবে, বুঝছস নি? রাস্তাখান যদি সুন্দর অয়, অন্তত পক্ষে কিছু মানুষ তুই মরার বাদে আইলে লাশ লইয়া তো বারইতে পারবো। রাস্তাঘাট ঠিক থাকলে মানষে মানুষ কয় বেটা। ওই বা কটাইচ্চা, কুটুম খেশ আমরা বাড়িত আইলে, ফেকে ফেকে একবারে বইরা বাড়িত যাই। ও বেটা মতই, তোর জাগা ওবা তনে দুই আত্তা দিলা আমরারে। আর কটাই মিয়ার আমি যা পয়সা লাগে খরচ করমুনে। ওরে বা মতই, বিষয়টা একবার ভাবিয়া দেখ, দিলা আছে জাগা, আর আমরা কাম করাইলিমুনে আমরা পয়সা দি। আচ্ছা রবো, অত করি কইরায় যেবলা, জাগা দুই আত মুই দিমুনে, তুমি তাইন কাম করাইলাও যাও। আচ্ছা, এরে, তে তো আর অই গেল। আগামী সপ্তাহ কাম ধরাই দেও, যা করে আল্লায়। পয়সা তুমি যা দেও দিলায়, আমি যা দেই দিলাম। ওই বা, কথা মন্দ কইছো না। সবরই রাস্তাঘাটর দরকার আছে বা। ইটা বালা কাজ। ও বা, কটাইচ্চা, তোমার মনাইলাল কই রে? ইগুর মাতার মাতিয়া লাভ নাই। এরে হুনো, আমারে স্যার হোটেলো থইয়া নানি, আখতা দেখি হে হোটেলো নাই, আমারে থইয়া ভাগি গেছে। ওই, ইগু অইলো টেনাইর চাও, অউ আছে, অউ নাই। ওরে বা হুনো, আল্লার বন্দা অততা মাততা পারইন। এ নারিং মিরিং মাততা, মলসর মোবাইল এটা লইয়া গেছে। ই কিতা কস, মোবাইল? ওই। কিতার লাগি নিছে? আরে, এবারে মাত্র করি বাগে চলতো করি ফিরতো করি, ওটার লাগি নিছে মোবাইল। 7000 টেকা, 7000 টেকা রে বা। 7000 টেকা? ওই, ওই। আমার হালার বেটা রে, 60 টেকার বেটা না, তারে 7000 বাকি দিছে, পাইবে? ও আচ্ছা, আমি মতই টেকা না দিয়া, তাইন জানে বাস্তা নাই। আইজ রাইত্রে ওবা পরে দি চেক করাইতো। ও ভাই গো। তুমি ডরাও কেনে বা? তোমারে নায়, মনাই রে। ও বুঝছি। ও। আস্তা গাঁওর মানষে তারে বালা পায় না, হে আমার লগে থাকবো। তার বল আমার বলে এখন, বুঝছো নি? হারাই উড়াই না। আমি দিমুনে তোমার 7000। তা যাও, দিবা নি? ওই, হামলা দেখিও নাই নি? ও রাস্তার কামো ধরো, কামো ধরো। দেখ রে বাজান, তুমি দিবায়। ও দিমু তোমার 7000। আলহামদুলিল্লাহ। ও মন্তাজ চা, মন্তাজ চা। কি করে? ও ভাই, বারো। কে তুমি? ইয়াল্লা, ইয়াল্লা, মেম্বার দেখা যায়, কিতা বা মেম্বার? না, আইছি, তোমারে এখান কথা কইতাম। কিতা কথা কইতায় বা? তুমি দেখা যায় মসজিদর কারেন্ট বিল দেও না, মসজিদর মুটির চাউল দেও না, কারণ কিতা? টাকা না রে। না রে, না রে, বন্ধু রে, কল্লা খাইলে বন্ধু রে। আমি পঞ্চায়েতর বাদে ইতা দিতাম কেনে রে বো? হ্যাঁ? ইতা কিতা কও বা মন্তাজ চাচা? তোমারে পঞ্চায়েতর বাদ কে করলো বা? হ্যাঁ? ইতা নয়া নয়া একো ফুটি চাউলা মুরব্বি অকল আমরার গাঁওত অইছইন। 2 টেকার দাম দেইন না মন্তাজ আলী রে। হেদিন মসজিদো শিন্নি অইছে, আমার ফুয়া গেছে, আমার ফুয়ারে শিন্নি দিছে না, হারা গাঁওর হুরুতাইন্তরে দিছে, আমার গুলামরে দিছইন না শিন্নি। ওটা নীতির কাম, তার আমি পঞ্চায়েতো রইলাম কিলা? কও চাইন মেম্বার আর কও চাইন বাতিজা, একটা বিচারর মাত মাতো বেটা। ওই, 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 আমি জানি বাবার কথা কইছি, আমার কথা হুনছইন না, আমিও কান দিয়া কইছি না নি, আমার কথা হুনছইন না। এ আফজল, বেইমানি করস কেনে? শুক্রবারে আমি নিজর আতে তোরে শিন্নি এক মশা দিছি। ই মশা কিতা করছস? ওই, ওই, আমি নিজর চউখে দেখলাম বেচারা নিজর আতর টুকরি থাকি লইয়া দিলা। হ্যাঁ? কিতা রে আফজল? হাছা তারা শিন্নি দিছে নি তোরে? ওই মশা তো আমার দিছে না, আমি খাইলিছি বাড়ি বাড়ি গিয়া বাদি জানি। গেছি গিয়া মাঝে দিয়ে আমার টাইনা তারা এসে বাবার মশা দেও। দিছে না তারা আমারে। বুসি মালের ফুয়া, বুসি মালের ফুয়া, তোমারে আর কয় চান্দা দিলাই তো, বেবাটের ঘরর বেবাট, আইয়ানু কইলে তোরে শিন্নি দিছে না, কান্দি কান্দি উঠলে, হারা গাঁওর হুরুতারে দিছইন, তোরে দিছইন, অখন তুই বাইলে কিলা, এই বাইলে কিলা, তুই বাইলে কিলা? তোমার মজা, তোমার মজা। আমি গেছি নি আমারে দিতে, ওই, আমি গেছি নি আমারে দিতে, বুসি মালের ফুয়া। দেখছো নি বা চাচা, তোমার অউ সিধা অগুর মাত হুনিয়া তুমি মসজিদর চান্দা দেওয়া বাদ দিলাইছো। আসলায় নু পঞ্চায়েতর বারা অইয়া। আসলে রে বাবা, রানী হুরুতার কথায় নানি বড় মাইর আঙ্গি যায়। তার প্রমাণ আজকে পাইলাম বাবা রে, বেটারে, এনে অখন থাকি আমি দিমু। অখন থাকি আমি দিমু। আমি মুটির চাউল মসজিদর ইতা যেতা আয় নানি, ইতা হকল আগে চান্দা বান্দা দেই বেটা, অগুর কারণে আমি আটকাইয়া রাখিলাইছি। ঠিক আছে, রবো, বকায়া অখন পরিশোধ করিও, ঠিক আছে? আচ্ছা রে, আচ্ছা, চা খাইতায় না? না, না। খাইয়া যাইবা না, ঠিক আছে, উঠা। না রে বাবা। দুই দিন নাই রে বাবা, গাইও গিলাইছি না। গাইও গিলাম, এ রে, এ রে, গুলাম তোমারে আজকে আমি তো।